아니, 이 노래는? 어머! 다 같이 이렇게 하는 거예요? 손님 주인장 할 것 없이 흥이 넘치는 모습인데요. 예전에 현방스테이지에 나왔는데 원래 이렇게 부모님들이 이렇게 놀고 그러세요? 네, 우리는 한 10년씩 되는 단골들이 많아요. 아 이거 맛이 어때요? 뭘 그렇게 맛을 의심하고 그래요? 와서 먹어보면 되잖아. 먹어보면 되지. 와서 드셔봐. 암요, 직접 먹어보는 게 제일 확실하죠. 이 순간만을 기다렸다. 함께 먹어서 더 맛있는 닭볶음탕과 부대찌개의 옹골찬 콜라보레이션. 풍성한 맛과 식감으로 나른한 봄날 집 나갔던 입맛도 돌아오게 만든다는 부대 닭볶음탕을 직접 느껴볼 차례. 닭에 이 햄도 들어가 있고 근데 심지어 돼지고기까지 들어가 있어요. 이 고기 먹고 이 고기 먹고 이 고기 먹으면은 진짜 다양한 식감을 느낄 수 있어서 좋을 것 같아요. 그럼 먼저 실한 닭다리부터 한번 뜯어볼까요? 닭다리 크기가 약간 묵은지 닭볶음탕 굉장한데요? 같은 느낌이에요. 닭 기가 막히게 간이 잘 배었어요. 이번에는 푸짐하게 들어간 햄과 돼지고기까지. 닭볶음탕 먹을 때는 약간 국물이 아쉬울 때가 있어요. 맞아요. 부대찌개 먹을 때는 약간 고기가 아쉬울 때도 있고 이 음식을 해서 그 두 가지가 다 충족이 되는 그런 느낌이네요. 국물을 먹었을 때 날치알이 톡톡톡톡 튀기면서 와 국물에 이런 식감이 날 줄은 몰랐어요. 듬뿍 찍으면 날치알이 싹 올라오거든요. 햄을 건지든 닭을 건지든 다 날치알이 붙어 있어가지고 이 날치알 식감이 그대로 묻어나요. 이 조합이 어느 정도 상상이 가는 그런 맛이잖아요. 제가 상상했던 맛을 초월하네요. 먹을수록 끌리는 맛. 매력은 여기서 끝이 아니라고요. 제가 여기를 좋아하는 이유가 여기는 진짜 새롭거든요. 그리고 음식을 뭔가 정성스럽게 만드는 느낌? 한 입 베어무는 순간 내공이 느껴진다는데요. 닭 육질 진짜 연해요. 되게 건강한 맛이 느껴져요. 야들야들하면서도 빨리네요. 쫄깃한 닭고기. 부대찌개와 100% 찰떡궁합 자랑하는 식감의 비밀을 파헤치기 위해 주방으로 향했습니다. 먼저 커다란 솥에 사과와 황기, 도라지, 감초 등 각종 약재를 넣는 주인장. 여기에 손질한 닭까지 입수. 저 정도 약재면은 네. 거의 그 한방 백수가 아니에요? 이렇게 정성스럽게 한 음식은 맛도 있고 건강에도 좋아요. 몸 건강을 엄청 신경 쓰시네요. 요즘 같은 시기엔 더 신경 써야 돼요. 이렇게 초벌로 기름기와 불순물을 제거해야 본격적인 부대 닭볶음탕 만들기가 시작된답니다. 여기에 황태와 꽃게 등을 함께 우려낸 특제 육수와 부대찌개 재료까지 더해주면 호불호 없는 진리의 맛 부대 닭볶음탕 드시겠습니다.